సౌత్ ఇండియాలోని అతి తక్కువ ధరలకి రత్నాలనందించే ఏకైక సంస్థ 6JVR. కామారెడ్డిలో డేరింగ్ రెస్క్యూ ఆపరేషన్ కొనసాగుతోంది. వరదల్లో చిక్కుకున్న వారిని పోలీసులు కాపాడుతున్నారు. తాడు సహాయంతో 10 మందిని రక్షించిన వైనం మనకి కనిపిస్తుంది. పోలీసుల డేరింగ్ ఆపరేషన్ పై ప్రశంసల వర్షం కురుస్తోంది. కామారెడ్డి జిల్లా వ్యాప్తంగా భారీ వర్షాలు కురుస్తున్నాయి. వరదల్లో కూడా పలు గ్రామాలు చిక్కుకున్నాయి. ఓవైపు భారీ వరదలు, మరోవైపు కాపాడాలంటూ కూడా ఆర్తనాదాలు. ఎటు చూసినా ముంచేసిన వరద అడుగు జారితే ప్రమాదం తప్పేలా అక్కడ కనిపించడం లేదు. అయితే వారు అదర్లేదు బెదర్లేదు. తాము లా అండ్ ఆర్డర్లోనే కాదు, అవసరమైతే ప్రజల ప్రాణాలు కాపాడటంలోనూ కఠినంగా ఉంటామంటూ మరోసారి రుజువు చేశారు పోలీసులు. మనం విజువల్లో కూడా చూడొచ్చు ఎంత క్లియర్గా కనిపిస్తుందో. పోలీసులు వరదల్లో చిక్కుకున్న వారి ప్రాణాలకైతే అడ్డు వేసి చాలా ఆ ఘోరాతి పరిస్థితుల్లో కూడా వాళ్ళ నడుం వరకు కూడా నీరు వచ్చేసిన పరిస్థితి కనిపిస్తుంది. అక్కడ మనం చూడొచ్చు. వాళ్ళందరినీ కూడా చిన్నపిల్లలను కూడా భుజానకేసుకొని కూడా ఆ రెస్క్యూ టీం పోలీసులు పెద్ద రెస్క్యూ చేశారని కూడా అక్కడ చెప్పొచ్చు. వాళ్ళ ప్రాణాలకి అడ్డు వేస్తూ కూడా అక్కడ ఉన్న గ్రామస్తుల ప్రాణాలకి వరదల్లో చిక్కుకున్న వారిని కూడా వాళ్ళు చాలా క్లియర్గా కాపాడుకుంటూ ఒక తాడు సాయంతో వాళ్ళని భుజాన ఎక్కించుకొని ఆ వరద వాగు దాటుతున్న సిచ్యువేషన్స్ అయితే అక్కడ మనకి కనిపిస్తున్నాయి. నిన్నటి నుంచి కూడా మనం చూస్తున్నాం కామారెడ్డి ఏ విధంగా మునిగిపోయిందో కూడా మనకి తెలుసు. చాలామంది గల్లంతైన పరిస్థితులు కూడా మనకి కనిపించాయి. ఇదే నేపథ్యంలో పోలీస్ శాఖ టోటల్గా అక్కడ కామారెడ్డిలో వాలిపోయిందని కూడా మనం చెప్పొచ్చు. అక్కడ సహాయక చర్యలు కూడా పోలీసులు ముమ్మరంగా చేశారు. వాళ్ళ ప్రాణాలను అయితే అక్కడ ప్రజల ప్రాణాలకైతే అడ్డుగా వేశారని కూడా మనకి ఈ విజువల్స్ చూస్తే నిజంగా రియల్ హీరోస్ లాగా వాళ్ళు మనకి కనిపిస్తున్నారు. కామారెడ్డి జిల్లా వ్యాప్తంగా కూడా భారీ వర్షాలు పక్కన కురుస్తూనే ఉన్నాయి. భారీ వర్షాల నేపథ్యంలో వాగులు వంకలు కూడా అక్కడ పొంగి పొర్లుతున్నాయి. దీంతో కొన్ని గ్రామాలు నీటిలో మునగడంతో పాటు రోడ్లు, కార్లు, మరికొన్ని చోట్ల ఇండ్లు కూడా కొట్టుకుపోయాయి. ఇదే క్రమంలో కామారెడ్డిలో ఓ ప్రాంతంలోని భారీ వరదల్లో 10 మందికి పైగా చిక్కుకున్నారు. గంటకు పెరుగుతున్న ఉధృతికి వాళ్ళందరూ కూడా భయపడిపోయారు. కాపాడాలంటూ కూడా ఓ పక్క నుంచి ఆర్తనాదాలు చేస్తున్నారు. వాళ్ళందరూ కూడా ఎవరు కాపాడలేరా అంటూ కూడా వాళ్ళు భయంతో అక్కడ ఆర్తనాదాలు చేస్తున్నారు. ఇదే నేపథ్యంలో అక్కడే ఉన్న పోలీసులు సాహసం చేశారనే చెప్పాలి. ఏ విధంగా సాహసం చేశారో కూడా 10 మందిని కూడా ఏ విధంగా రెస్క్యూ చేశారో ఈరోజు పోలీసులు రియల్ హీరోస్ లాగా ఏ విధంగా చేశారో కూడా మనం విజువల్లో మనకి క్లియర్గా కనిపిస్తుంది. చాలా వరద, ఎటు చూసినా కూడా మనకి వరద నీరే కనిపిస్తుంది. చెరువుల్ని తలపిస్తున్నాయి. ఆ వాగులు ఏ విధంగా పొంగి పొల్లుతున్నాయో మనం చూస్తున్నాం. ఈ నేపథ్యంలోనే అక్కడ 10 మంది కూడా చిక్కుకుపోయారు. వారందరినీ కూడా చిన్నపిల్లలు ఉన్నారు, అందులో మగవాళ్ళు ఉన్నారు, మహిళలు కూడా ఉన్నారు. ఈ నేపథ్యంలోనే వాళ్ళందరూ కూడా ఆ వాగు నుంచి ఆ వరదలో చిక్కుకున్న వారిని కూడా కాపాడుతున్న వైనం మనకి కనిపిస్తుంది. ఈ భారీ వరదల్లోనే వారి ప్రాణాలకు తెగించి మరి డేరింగ్ రెస్క్యూ ఆపరేషన్ చేశారని కూడా ఇక్కడ మనం చెప్పుకోక తప్పదు. ఓ జేసీబీకి తాడు కట్టి ఆ తాడు సాయంతో వరదల్లో చిక్కుకున్న వారిని సురక్షితంగా రక్షించారు పోలీసులు. ఏదైనా చిన్న పొరపాటు జరిగితే పెను ప్రమాదమే జరిగిపోయేది. ఎందుకంటే అక్కడ వరద తీవ్రత ఎంతలా ఉందో కూడా మనకి క్లియర్గా విజువల్లో కనిపిస్తోంది. ఏదేమైనా 10 మందిని సురక్షితంగా రక్షించడంలో పోలీసులపై ఇప్పుడు ప్రశంసల వర్షం కురుస్తోందని చెప్పుకోవచ్చు.